이게 음이 심플하기 때문에 그 음을 적재적소에 딱딱 놓아주지 않으면 안 돼요 식임도 마찬가지예요 단조롭지만 그 식임을 정확하게 해줘야지 그렇지 않으면 어룽져요 왜냐하면 그 하나가 갖는 음의 의미가 커요 비중이 커요 왜냐하면 이게 음이 단조로운 데다 되고 길어 하나씩 다 말도 길고 이렇게 되기 때문에 그 한 음에서 어그러지면 음악이 안 돼 그렇다면 그 하나, 한 음, 한 음이 굉장히 중요해 여기서는 그래서 이런 단조로운 곡은 휘리리뽕 부를 수 있는 노래가 아니야 이런 노래들이야말로 공력이 필요해 공력이 없으면 못 들어 이런 노래는 그냥 흘러 가요보다도 더 심심하고 재미없어 그렇게 그러는 노래야 그렇기 때문에 여기는 공력을 담뿍 실어서야 하기 때문에 이런 노래가 더 어려운 거야 가락이 많은 노래는 그냥 그냥 세필 같은 목으로 가볍게 그냥 휘딱 휘딱 어휴 어르식우 절어르시구 차차차 하는 식이야 불러 그렇게 막 식임이 많으니까 이리돌리고 저리돌려서 이렇게 휘리리뽕뽕 하는데 이런 음은 그렇게 할 수가 없어 음이 딱 정해져 있잖아 하나씩 딱 그 자리에 딱 놓여서 안 하면 그렇게 할 수가 없어 얼식예레식우가 돼들 안 해 그런 음이 아니라니까. 그렇기 때문에 중요해. 그러니까 이런 음들을 충실하게 하는 연습을 많이 해야 음을 정확하게 듣는 귀가 생기고 그 다음에 부르는 능력이 생기는 거야. 이런 것을 훈련을 하지 않고 겉멋들은 가랑만 하면 음을 실체를 모르고 그냥 겉멋만 짠툭 들어갖고 실제로 음을 내서 소리를 하면 형편없이 저 나락으로 떨어지는 거야. 깡통 소리지. 깡통이지 그야말로. 싹 그 저기 뭐야 구질구질한 거 싹 걷어내면 아무것도 아니여. 그 치장한 거 싹 벗겨내버리면 아무것도 아니라고. 이런 노래는 충실하게 잘해놓으면 여기에다가 덧입혀서 막 다른 이런 정법에다 덧입혀서 멋있는 노래가 되는 거예요. 그래야 벗기고 껍질을 까면 깔수록 소리가 좋지. 아려한데 껍질을 까면 깔수록 속이 초라하고 아무것도 없는 노래가 있고 별것 아닌 것 같은데 까면 깔수록 속이 단단한 노래가 있고 그런 거예요. 속이 내실을 기해야 돼. 소리가 야무져야지. 심심한 듯 한데 참 보통 실력이 아니거나 그런 다 뭔가 그런 데가 있어야 돼 사람이. 단가 중에서도 연식이 오래된 단가야. 이게 오래된 말하자면 이거는 옛날 단가야. 옛날 단가. 풍모가 딱 느껴져요. 옛날 단가라 이거는 아주 그냥 무게가 있고 점잖게 오는 그런 거요. 휘리리 딱딱 부르는 노래가 아니에요. 그런 노래가 아닌데요. 쉽지 않아요. 쉽지 않아요. 말하자면 심플하고 가락이 조금 있고 말이 저기 없고 길고. 뭐 하나씩 이렇게 말이 길잖아 하나씩. 고구마 뭐 가락이 많지 않으니까 쉽다고 생각하는데 천만에 만만에 콩떡이야. 문단풍이 어디까지 배웠어? 저기 춘 자랑헌다. 아니 어웅이라. 어웅이라? 네. 알았어요. 다른 데도 다 어웅이라 해서 끝나게 되네. 다음 주에 해야 되겠죠? 네. 오늘은 같이 이렇게. 보고요. 가사가 아예 없어 아예. 그 많던 가사를 누가 다 먹었지? 은단붕이 형 합시다잼. 은단붕이 형 같이 배운 데까지는 하고. 구전심스러 오늘 갑시다. 그려? 뭐 자기는 은단붕이 형 안 배워서 하나도 그럼 배우자잼. 은단붕경 근호천 시작 은단붕경 근호천 소거 예술을 싣고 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 소거 예술이 형 안 배우자잼 참치 주르르 풍덕 옥파 창랑 주르르 풍덕 옥파 창랑 옥파 창랑 옥파 창랑 또 노나니 또 노나니 도와루다 도와루다 푸른꽃 푸른잎은 푸른꽃 푸른잎은 산영 수세를 그리모고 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 산영 수세를 그리모고고 산영 수세를 그리모고고 산영 수세를 그리모고고고 헌다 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 자랑 헌다 자랑 헌다 그렇지 준광춘흥을 자랑 헌다 준광춘흥을 자랑 헌다 어디로 가자 서라 네 번째 박에서 하나 둘 셋 어디로 가자 서라 한 곳을 점점 다려가니 한 곳을 점점 다려가니 한 곳을 한 곳을 점점 점점 다려가니 다려가니 이렇게 한 곳을 점점 다려가니 한 곳을 점점 앞 점점 다려가니 한 곳을 한 곳을 한 곳을 한 곳을 한 곳을 한 곳을 내 북 한 곳을 왕아 헌 한 곳을 오옹이라 오옹이라 그렇게 하시면 돼요 아따 뭔사람이 이렇게 이렇게 막 눌렀산디야 뭣담씨 뭔사람이 이렇게 자꾸 나한테 그랬어 별실없네 잔말로 운담 운담 풍경 근로천 운담 풍경 근로천 좋아요 소거 예술을 싣고 소거 예술을 싣고 좋아요 방화수류 과전천 심리사증 방화수류 수류 방화수류 과전천 시작 심리사증 나려가니 심리사증 심리사증 아홉번째 박 심리사증 나려가니 이제 우륙박 넘머나잎 황보공백접 넘머나잎 황보공백접 추르르 풍덩 옥파 창랑 추르르 풍덩 옥파 창랑 옥파 창랑 옥파 창랑 그치 추르르 풍덩 옥파 창랑 뚜르르 풍덩 옥파 창랑 옥파 창랑 또누나잎 도와르다 아홉번째 박도 또누나잎 도와르다 굵은꽃 굵은잎 번 우륙박 굵은꽃 굵은꽃 굵은 산영 수색을 그림머고 산영 수색 아니야 산영이 세 번째 말인데 자꾸 길게 빼면 안 되지 산영 수색을 시작 산영 수색을 그림머고 나는 나비 우는 새는 나는 나비 우는 새는 신 는 춘광 춘흥을 자랑 온다 춘광춘흥을 자랑헌다 하나 둘 셋 어디로 가자서라 하나 둘 셋 어디로 가자서라 한 곳을 점점 나려가니 한 곳을 점점 나려가니 좋아요 온도구 조동이여 온도구 조동이여 석뼈가 옹이라 석뼈가 옹이라 새벽별 가을 달빛 새벽별 가을 달빛 강심어 강심어 거꾸로 져 거꾸로 져 거꾸로 져 수중 산 천 이로 있고 수중 산 천 이로 있고 무첸 가고 다시 운 웅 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 소거예술을 싣고 방화수류과전천 심리사정나려가니 방화수류과전천 심리사정나려가니 좋아요 많이 잡혔어 심리사정나려가니 심리사정나려가니 넘노나니 황보공백점 넘노나니 황보공백점 주르르 풍동 옥파 창낭 떠노나니 황보공백점 주르르 풍동 옥파 창낭 떠노나니 황보공백점 거기서 저음을 확 내려줘야 눈이 살지 주르르 풍동 옥파 창낭 떠노나니 황보공백점 주르르 시작 주르르 풍동 옥파 창낭 떠노나니 황보공백점 춥achen 황보공백점 황보공백점 compost Press기 황보공백점 sich 마ле 운동 황보공coming 상영수색을 으면서 저는 낯지 나는 날이 부는 새는 춘광춘흥을 자랑 건다 춘광춘흥을 자랑 건다 좋아요 하나 둘 셋 어디로 가자 서라 하나 둘 셋 어디로 가자 서라 가자 서라 가자 서라 한 곳을 점점 내려가니 한 곳을 점점 내려가니 온다구 흑어초동이여 석볕하옵니라 새벽별 가을달빛 새벽별 가을달빛 가하하하하하항신무 거꾸로져 가하하항신무 거꾸로져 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 수중 산천 일어 있고 거기까지? 운담 풍경 근로천 해이 운담 풍경 근로천 소거에 술을 싣고 소거에 술을 싣고 방화수류 과전천 심리 사적 나려가니 방화수류 과전천 심리 사적 나려가니 넘노나니 황보공백적 넘노나니 황보공백적 주르르 풍덩옥파 창랑 또하느라니 도하르다 무르르 풍덩옥파 창랑 또하느라니 도하르다 긁은 꽃 푸른잎 번 긁은 꽃 푸른잎 번 산영수세를 그림하고 나는 나비 우는 새는 나는 나비 우는 새는 우는 새는 춘광춘흥을 자랑한다 춘광춘흥을 자랑한다 어디로 가자 서라 하나 둘 셋 어디로 가자 서라 한곳을 점점 나려가니 한곳을 점점 나려가니 온도구구초동이여 석벽하옹이라 온도구구초동이여 석벽하옹이라 새벽별 가을달빛 새벽별 가을달빛 가하하하항심어 꺽구꺽으로쩌 가하하항심어 꺽구으로쩌 꺽구꺽으로쩌 꺽구으로쩌 수중산천리로잇고 수중산천리로잇고 수중산클리 저 백구나 붙이지 마 한가하묵을 자랑온다 한가하묵을 자랑온다 끝까지 강심이 어려운데 강심 가하 가하하 아항심 강심 시작 강심 그렇지 강심 시작 강심 아항심 까쿠 꿇 Hood out 까쿠 꿇 꿇 꿇 꿇 산 천리로 잇고 수중 산 천리로 잇고 산 천리로 잇고 수중 산 천리로 잇고 수중 산 천리로 잇고 수중 산 천리로 잇고 변변 나논 변변 나논 나논 음이 쳐지면 안돼 변변 나논 변변 나논 접했고 난 접했고 난 한가 하묵을 자랑 온다 한가 하묵을 자랑 온다 고른 대로 음을 정확하게 안해주면 소리가 어렁져요 네 수중 고맙습니다 도둑 더쁘죠 이리니 이리니 숙여 수중 수중 서